హరే కృష్ణ హరే కృష్ణ అందరికి ఈరోజు భగవద్గీత క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం. ఈ భగవద్గీత అవగాహనము లెవెల్ 2 క్లాసులలో మనము ఇప్పటి వరకు 6 అధ్యాయాలను పూర్తి చేసుకున్నాము. అంటే భగవద్గీతలోని మొదటి 3 విభాగాలలోని మొదటి విభాగము పూర్తయినటువంటిది. సో ఈరోజు 2వ విభాగంలోనికి మనము ఎంటర్ అవుతున్నది. అందులో మొదటి అంటే 7వ అధ్యాయాన్ని ఈరోజు మనము ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క బోధనల ఆధారంగా ఈ అధ్యాయాన్ని చూద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీ గురు శ్రీయుతపద కమలం శ్రీ గురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణు పాదాయ నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరత్విషే నమః. హే కృష్ణ కరుణా సింధు దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనము భగవద్గీత యథాతథము లోని 7వ అధ్యాయమైనటువంటి భగవద్ విజ్ఞానము అనేటువంటి అధ్యాయాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేస్తూ ఉన్నాము. సో మనము పూర్వపు క్లాసుల్లో చూసినట్లుగా
6వ అధ్యాయమైనటువంటి ధ్యాన యోగము. ఆ అధ్యాయంలో శ్రీకృష్ణ భగవానుల వారు అష్టాంగ యోగ విధానము అంటే ఒక యాంత్రికమైనటువంటి ధ్యాన యోగ సాధనము, మనసును అంటే సాధన ద్వారా మనసును ఇంద్రియాలను నిగ్రహించి ధ్యానమును పరమాత్మునిపై నిలిపేటువంటి విధానాన్ని తెలియచేసినటువంటిది. సో అయినప్పటికీ కూడా చివరిగా ఆయన చెప్తారు, కేవలము భక్తి యోగం ద్వారా మాత్రమే. ఎందుకంటే ఆయన చివరి శ్లోకంలో ఈ విధంగా చెప్తారు, యోగినామపి సర్వేషాం మద్గతే నాంతరాత్మన శ్రద్ధావాన్ భజతే యోమాం సమే యుక్త తమో మతః. అత్యంత శ్రద్ధతో సర్వదా నాయందే కట్టుబడి ఉండేటువంటి వాడు, తనయందే నన్ను స్మరించేటువంటి వాడు నాకు దివ్యమైనటువంటి ప్రేమయుత సేవ చేసేటువంటి వాడు అయిన యోగి. మరి అటువంటి యోగులందరిలోనూ నాతో అత్యంత సన్నిహితంగా ఉండేటువంటి వాడు అర్జున అంటూ చెప్తూ, సో అందరిలోనూ కూడా అతడే ఉన్నతుడు, ఇది నా అభిప్రాయము అర్జున అంటూ శ్రీకృష్ణ భగవాన్ వారు చెప్పినటువంటి. ఎందుకంటే ఆయన చివరికి వివిధ యోగా విధానం గురించి చెప్పినప్పటికీ కూడా భక్తి ద్వారా మాత్రమే ఆ భగవంతుని సులభంగా చేరుకునేటువంటి మార్గాన్ని మరి ఆయన తెలియచేసినటువంటి. ఎందుకంటే కేవలము భక్తి యోగం ద్వారా మాత్రమే యోగంలో మహోన్నతమైనటువంటి స్థితి లభిస్తుంది అని, అదే సర్వ వేదాల యొక్క సారంగా తెలుపబడినటువంటి విషయం. అందుకే భగవంతుడు గురుదేవుడు ఇరువురిపైన అకుంఠితమైనటువంటి శ్రద్ధను కలిగినటువంటి మహాత్ములకే సమస్త వేద జ్ఞాన సారము అప్రయత్నంగానే లభిస్తుంది అంటూ మనకి ఉపనిషత్తులలో చెప్పబడుతూ ఉన్నటువంటి. సో మరి భక్తి నిర్వహణకు అంటే యోగ పద్ధతిలో అత్యున్నత పూర్ణత్వ స్థితి అయినటువంటి కృష్ణ భక్తి భావనకు ఈ యోగము, ఇతర రకాలైనటువంటి కర్మయోగము, ధ్యాన యోగము, జ్ఞాన యోగము అవన్నీ కూడా ఒక మార్గాలుగా మనకి చెప్పబడినటువంటివి. సో ముఖ్యంగా ఈరోజు ఈ 7వ అధ్యాయంలో మనము ఈ దివ్య జ్ఞానము భగవద్ విజ్ఞానము అనేటువంటి జ్ఞాన విజ్ఞాన యోగము అని కూడా పిలుస్తాము. సో మరి ఈ అధ్యాయాన్ని ఈరోజు మనము మరి ఆయనను గురించి తెలుసుకోవడం వల్ల, మరి తెలుసుకొని ఆయనని కీర్తించడం వల్ల అటువంటి, అలాగే మరి ఆ భగవంతుని యొక్క శక్తులు, అలాగే ఆ భగవంతునికి మనము శరణాగతి పొందడము, అలాగే ఇతర దేవతల అర్చన విధానము, మరి సో ఈ అజ్ఞానం నుండి జ్ఞాన విధానానికి భక్తికి లోనికి మనము ఏ విధంగా ప్రయాణించేటువంటి అంశాలను ఈ అధ్యాయంలో మనము చూసేటువంటి. సో ఇంకా కొనసాగిస్తూ నిన్నటి అధ్యాయంలో చివరి శ్లోకంలో కూడా కృష్ణ భగవానులు వారు చెప్పినటువంటి యోగినామాపి సర్వేషాం అంటూ ఆయన చెప్పినటువంటి ఆ విషయాలను చూస్తూ ఇంకా కొనసాగిస్తూ ఈరోజు ఈ అధ్యాయంలో మొదటి శ్లోకము ఆ కృష్ణ భగవానుల వారు చెప్తూ ఉన్నారు. హరే కృష్ణ. మాత స్క్రీన్ కనిపిస్తుంది కదా మీకు? కనిపిస్తుంది మాత ప్రభుజీ. ఓకే మాత, హరే కృష్ణ. హరే కనిపిస్తుంది ప్రభుజీ. ఓకే మాత, హరే కృష్ణ. సో ఈ అధ్యాయంలోని మొదటి శ్లోకము శ్రీకృష్ణ భగవానుల వారి చేత ఈ విధంగా చెప్పబడుతుంది. శ్రీ భగవానువాచ మయ్యాసక్త మనా పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. అంటే
అది విను, నేను చెప్తున్నాను విను అని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అంటే శ్రీకృష్ణ భగవానుల వారు అర్జునుడితో ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నటువంటిది. ఆ కృష్ణుడికి కృష్ణ భగవానులు అంటున్నారు, మయ్యాసక్త మనా పార్థ, ఓ పార్థ, ఓ పృతకుమారా, మనసును నాయందే నిలిపి నన్నే ఆశ్రయించి ధ్యానయోగాన్ని ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను అంటూ చెప్తూ ఉన్నటువంటిది. ఈ భగవత్ విజ్ఞానము అనేటువంటి 7వ అధ్యాయంలో కృష్ణ భక్తి భావన విధానము మనకి వివరించబడుతూ ఉండేటువంటిది. అందుకే భగవద్ విజ్ఞానము, ఈ విజ్ఞానం ద్వారా భగవంతుని ప్రాప్తి నెక్స్ట్ అధ్యాయంలో ఉంటుంది. సో మరి ఈ భక్తికి సంబంధించినటువంటి అంశాలను పూర్వపు అధ్యాయంలో ధ్యానం ద్వారా ఏ విధంగా, అష్టాంగ యోగ విధానంలో ఏ విధంగా, ఎందుకంటే మరి యోగము అంటే ఆ భగవంతుణ్ణి తో జోడించడం, భగవంతునికి దగ్గర అయ్యేటువంటి విషయం. సో కనుకనే ఇక్కడ చెప్తున్నారు, ఓ అర్జున, మనసును నాయందే నిలిపి నన్నే ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ, అంటే ఆ ఆసక్తి, ఇక్కడ ఆ భగవంతుని యందే ఆసక్తిని కలిగి ఆ భగవంతుని యొక్క సంపూర్ణమైనటువంటి భావనలో యోగ సాధన ద్వారా ఏ విధంగా ఎటువంటి సందేహం లేకుండా ఆ భగవంతుణ్ణి తెలుసుకోవచ్చో ఇప్పుడు నేను తెలియచేస్తాను విను అర్జున అంటూ చెప్తూ ఉన్నాను. ఎందుకంటే ఈ అధ్యాయంలో కృష్ణ భక్తి భావన విధానము వివరిస్తుంది. అలాగే ఆ కృష్ణ భగవానుల వారి యొక్క ఆ వివిధ శక్తులను ఏ విధంగా ఈ భౌతికలో ఉన్నాయి అనేటువంటి అంశాన్ని తెలియచేస్తూ ఉన్నారు. అలాగే ఆ భగవంతుని ఎడ ఆసక్తులయ్యేటువంటి 4 రకాలైనటువంటి పుణ్యాత్ముల గురించి, అలాగే ఆ భగవంతుణ్ణి దరిచేరనటువంటి మరొక 4 రకాలైనటువంటి దురదృష్టమైనటువంటి వ్యక్తులను గురించి ఈ అధ్యాయంలో మనకి కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటిది. సో ఇది భక్తి యోగంలో భక్తి శతకాలుగా 2వ విభాగమైనటువంటి భక్తి శతకాలలో మొదటి అధ్యాయము, ఆ భగవద్ విజ్ఞానము, దాన్నే జ్ఞాన విజ్ఞాన యోగము అని కూడా పిలిచేటువంటిది. మరి పూర్వపు విభాగమైనటువంటి కర్మ షట్కాలు, అంటే భగవద్గీతలోని మొదటి 6 అధ్యాయాలలో అందులో కూడా కర్మ, జ్ఞానము, భక్తి అన్నీ కూడా వివరించబడినప్పటికీ కూడా ఎక్కువగా కర్మలను గురించి ఉన్నటువంటిది. అలాగే ఆత్మానుభూతికి ఉండేటువంటి వివిధ రకాలైనటువంటి యోగాలను గురించి తెలియచేసినటువంటి. సో కనుకనే అంటే కర్మల ద్వారా ఏ విధంగా ఆ భగవంతుడిని చేరుకోవచ్చు అనేటువంటి విషయాలని తెలియచేసింది కనుక అవి కర్మ షట్కాలుగా ఉన్నాయి. ఇక్కడి నుంచి భక్తి షట్కాలు, ఇవి భక్తి యోగాన్ని గురించి తెలియచేస్తుంది. సో భగవద్గీత మొదటి 6 అధ్యాయాలలో జీవుడు వివిధ రకాలైనటువంటి మార్గాల ద్వారా, యోగ విధానాల ద్వారా, అంటే ఆ భగవంతుణ్ణి దరిచేరేటువంటి విధానాల ద్వారా ఆత్మానుభూతికి మరి తనను తాను ఉద్ధరించుకోగలిగినటువంటి సామర్థ్యము ఉన్నటువంటి ఆత్మస్వరూపుడిగా వర్ణించినటువంటి విషయాలను మనము ఈ మొదటి 6 అధ్యాయాలలో చూసినటువంటిది. సో ఇక మరి ఆ 6వ అధ్యాయం చివరిలో ఆయన చెప్పినట్లుగా మనసును స్థిరంగా శ్రీకృష్ణ భగవానుడి పైన కేంద్రీకరించడమే, అంటే కృష్ణ భక్తి భావన ఏ సర్వోన్నతమైనటువంటి యోగ విధానము అని ఆ 6వ అధ్యాయం చివరిలో మనకి ఆ కృష్ణ భగవానుల వారి ద్వారా తెలియచేసినటువంటి విషయాన్ని మనము చూసినటువంటిది. ఆ మనస్సుని కృష్ణ భగవానునిపై లగ్నం చేయడం ద్వారా ఆ పరతత్వాన్ని, అంటే భగవంతుణ్ణి
ఆ యథార్థాన్ని అంటే వాస్తవాన్ని తెలుసుకోగలము అనేటువంటిది తప్ప ఇతర మార్గాల ద్వారా మనకి అది పరతత్వము అనుభూతి కాదు అనేటువంటి విషయాన్ని కూడా చెప్పినటువంటివి చూసాం. సో కాబట్టి మరి ఆ 6వ అధ్యాయంలో చెప్పినట్లుగా ఇలాగ ఇప్పుడు చెప్తూ ఉన్నట్లుగా ఆ భగవంతుణ్ణి ఆశ్రయించి ధ్యాన యోగాన్ని ఆచరిస్తూ ఎటువంటి సందేహం లేకుండా సమగ్రంగా నన్ను ఎలా తెలుసుకోగలవో వివరిస్తాను విను అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే మరి మనకి ఆ భగవంతుణ్ణి దరిచేరేటువంటి విధానాలలో నవవిధ భక్తి మార్గాలు, శ్రవణము, కీర్తనము, స్మరణము, అర్చనము, పాదసేవనము, వందనము, దాస్యము, సఖ్యము, ఆత్మ నివేదనము అంటూ 9 ప్రక్రియలు భగవంతుని యొక్కకి భక్తిని నిర్వహించడానికి మనకు ఉన్నటువంటివి. అందులో శ్రవణము సరళమైనటువంటిది, ఉత్తమమైనదిగా చెప్తూ ఉంటుంటారు. కనుకనే అర్జునుని ఇక్కడ అంటున్నాడు, తచ్చును నేను చెప్తాను విను అర్జున అంటూ శ్రవణ విధానం ద్వారా సో ఆ దివ్య జ్ఞానాన్ని ఏ విధంగా పొందవచ్చు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఎందుకంటే మనకి ఆ దేవదేవుడు పరతత్వాన్ని అవగాహనం చేసుకోవడం అంటే శ్రీకృష్ణ భగవానుణ్ణి అర్థం చేసుకునేటువంటి పద్ధతి శ్రీమద్ భాగవతంలో నవవిధమైనటువంటి భక్తి మార్గాల ద్వారా మనకి తెలియచేయబడినటువంటిది. సో కాబట్టి మరి భక్తియుతమైనటువంటి సేవను వృద్ధి చెందించుకొని ఆ రజో తమో గుణాల నుండి బయటపడి సత్వగుణ స్థితికి చేరుకొని మరి భక్తిలో స్థిరుడై ఆ భగవంతుణ్ణి నిరంతరము సేవిస్తూ ఆ భగవద్ ధామాన్ని చేరుకునేటువంటి విషయాన్ని చెప్తూ ఉంటుంటారు. సో అందుకే మనకు కేవలం శ్రీకృష్ణుని నుండి ఇప్పుడు భగవద్గీత శ్రీకృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటివి, లేదా కృష్ణ భక్తి భావనలో ఉన్నటువంటి అంటే గురు శిష్య పరంపరలో ఉన్నటువంటి భక్తుడి నుండి వినడం ద్వారా మనకి ఆ కృష్ణ జ్ఞానము అర్థమవుతుంది అంటూ చెప్తూ ఉంటుంటారు. సో ఆ విధంగా ఇక్కడ ఆయన మరి అర్జునుడికి ఆయనే చెప్తున్నారు, కృష్ణ భగవానులు వారే చెప్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నారు ఆయన, జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్య శేషతః యత్ జ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. సో ఇక్కడ జ్ఞానం తేహ అంటూ చెప్తున్నటువంటి అంటే జ్ఞానం అంటే సిద్ధాంత పూర్వకమైనటువంటి జ్ఞానం. తే అంటే నీకు, అహం నేను చెప్తాను అని చెప్తున్నారు. సహా అంటే పాటు, విజ్ఞానం అంటే అనుభవపూర్వకమైనటువంటి జ్ఞానం. జ్ఞానం అంటేనేమో సిద్ధాంతపరంగా మనం తెలుసుకునేటువంటిది జ్ఞానము. విజ్ఞానం అంటే అనుభూతి పొందేటువంటిది. సో అందుకే ఇక్కడ నాలెడ్జ్ అండ్ సైన్స్ అని చెప్తూ ఉంటాను. సో సాధారణంగా మరి ఈ జ్ఞానం అనేటువంటిది సిద్ధాంతపూర్వకంగా లేదా గ్రంథాలలో ఉన్నటువంటి విషయాన్ని మనం తెలుసుకోవడం ద్వారా లేదా గురువుల ద్వారా విన్నటువంటి విషయాలు జ్ఞానం అవుతుంది. అదే జ్ఞానాన్ని అనుభూతి పొందినట్లయితే అది విజ్ఞానం అవుతుంటుంది. సో అందుకే ఆయన చెప్తున్నారు ఇప్పుడు ఇక్కడ, నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానములతో పాటు భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని గురించి సంపూర్ణంగా చెప్తాను అర్జున. దీనిని నీవు గ్రహించినట్లయితే ఈ లోకంలో నీవు మళ్ళీ తెలుసుకోదగినది ఏది కూడా మిగిలి ఉండదు. అంటే పరిపూర్ణ జ్ఞానంలో భౌతిక జగత్తును గురించినటువంటి దాని వెనుక ఉన్నటువంటి ఆత్మ గురించి, ఈ రెండింటి మూలం గురించి మనకి ఇమిడి ఉన్నటువంటిదే జ్ఞానం. అదే దివ్య జ్ఞానం. సో మరి ఇక్కడ అర్జునుడు తన యొక్క మిత్రుడు భక్తుడు అయినటువంటి అర్జునుడికి మరి ఈ దివ్య జ్ఞానాన్ని, ఈ భగవద్ విజ్ఞానాన్ని ఆయన తెలియచేస్తూ ఉన్నాడు. దాన్ని పూర్తిగా అవగాహన చేసుకున్నట్లయితే ఈ భౌతిక జగత్తులో ఇంకా తెలుసుకోవడానికి ఏది కూడా మిగిలి ఉండదు అంటూ చెప్తూ ఉన్నటువంటిది.
సో ఇంకా ఆయన ఇక్కడ మనకి చెప్తూ ఉన్నటువంటిది, మనుష్యానాం సహస్రేషు కచ్చిద్యతతి సిద్ధయే యతతామపి సిద్ధానాం కచ్చిన్మాం వేత్తి తద్వతః. ఇంకా ఆయన కృష్ణ భగవానులు వారు అర్జునుడితో చెప్తూ ఉన్నటువంటిది, ఎన్నో వేల మంది మనుషులలో, అంటే పలు వేలాదిగా ఉన్నటువంటి ఈ మనుషులలో ఏ ఒక్కడో పూర్ణత్వం కోసం ప్రయత్నిస్తాడు. అలా ప్రయత్నించి పరిపూర్ణతను సాధించినటువంటి వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్నవాడు ఏ ఒక్కడో ఉంటాడు అర్జున అంటూ ఆ కృష్ణ భగవానులు వారు చెప్తున్నారు. ఎందుకంటే మనుషుల్లో నానా రకాలైనటువంటి తరగతులు వారు ఉంటారు అని చెప్పబడుతూ ఉన్నటువంటిది. మరి అలా పలు వేలాదిగా ఉన్నటువంటి మానవులలో ఏ ఒక్కడో ఆధ్యాత్మిక అనుభూతికి, అందుకే చెప్తున్నారు ఎన్నో మనుష్యానాం సహస్రేషు, మనుషులలో సహస్రేషు అంటే పలు వేలాదిగా ఉన్నటువంటి వాళ్ళు, కచ్చిత్ యతతి సిద్ధయే, సిద్ధయ్య అంటే పూర్ణత్వానికి, యతతి అంటే ప్రయత్నిస్తాడు. అలా పలు వేలాదిగా ఉన్నటువంటి వాళ్ళలో ఏ ఒక్కడో ఆధ్యాత్మిక అనుభూతికి తగినంత ఇష్టాన్ని కలవాడై, అంటే ఆత్మ అంటే ఏమిటి, దేహం అంటే ఏమిటి, ఈ ఆత్మకు దేహానికి ఉన్న సంబంధం ఏమిటి, ఆత్మకి పరమాత్ముడికి ఉన్నటువంటి సంబంధం ఏమిటి అనేటువంటి వివిధ అంశాలను తెలుసుకోవడానికి ప్రయత్నం చేస్తాడు అని చెప్తాడు. అంతేకాని ఎలా కూడబెట్టాలి, ఎంత కూడబెట్టాలి, వీళ్ళేంటి అది అనేది కాదు. సో ఆధ్యాత్మిక జ్ఞానాన్ని, ఆధ్యాత్మిక అనుభూతికి ప్రయత్నం చేసేటువంటి వాళ్ళు చాలా తక్కువగా ఉంటారు అనేటువంటిది ఇక్కడ మనకి ఆ కృష్ణ భగవానులు వారు చెప్తూ ఉన్నటువంటి అంశం. సో మనుషుల్లో ఇలా వేలాదిగా ఉన్నటువంటి మానవులలో ఏ ఒక్కడో మాత్రమే పరిపూర్ణత్వాన్ని గురించి, ఆధ్యాత్మికమైనటువంటి పరిపూర్ణత్వానికి ప్రయత్నం చేస్తాడు. అలా ప్రయత్నించినటువంటి వారిలో కూడా ఏ ఒక్కడో ఆ భగవంతుని గురించి యథార్థంగా తెలుసుకున్నటువంటి వాడు అయి ఉంటాడు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి సాధారణంగా మనుషులు పశు ప్రవృత్తిలోనే, అంటే ఎందుకంటే మనకి పశువులకు తినడం, నిద్రపోవడం, రక్షణ చేసుకోవడం, మైథున భోగంలోనే నెలకొని ఉండేటువంటివి జంతువులు. సో మరి మనం కూడా దాదాపుగా అదే చేస్తూ ఉండేటువంటి, మరి జంతువులకు మనకి మధ్య ఉండేటువంటి భేదం ఏంటంటే ఆ బుద్ధిని ఉపయోగించి అతతో బ్రహ్మ జిజ్ఞాస అంటే మన యొక్క ఇది ఆ పరతత్వాన్ని అనుభూతి పొందుకోవడానికి ఈ మానవ జన్మ ఇవ్వబడింది అని చెప్తుంటారు. ఈ సృష్టిలో 84 లక్షల రకాలుగా ఉండేటువంటి జీవులలో మానవ జన్మనే ఉన్నతమైనదిగా చెప్పబడుతుంది. ఈ మానవ జన్మనే మనకి ఆధ్యాత్మిక అనుభూతి పొందడానికి ఇవ్వబడినదిగా చెప్పబడుతూ ఉండేటువంటిది. సో కాబట్టి మరి మనకి ఈ ఆధ్యాత్మిక జ్ఞానంలో అరుదుగా ఎవడో ఒకడే ఇష్టపడి ఉంటారు. అలా ఇష్టాన్ని కలిగినటువంటి వాడిలో కూడా ఆ భగవంతుని గురించి యథార్థంగా తెలుసుకున్నటువంటి వాడు ఈ ఒక్కడో ఉంటాడు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. ఎందుకంటే భగవద్గీతలో మనకి ఇంతవరకు చూసినటువంటి మొదటి 6 అధ్యాయాలలో ఆధ్యాత్మిక జ్ఞానంలో, ఆత్మను తెలుసుకోవడంలో, పరమాత్ముని తెలుసుకోవడంలో జ్ఞానయోగము, ధ్యాన యోగము ద్వారా అనుభూతి విధానంలో ఆ భౌతికమైనటువంటి పదార్థాల నుండి ఆత్మను అంటే వేరుపరచడంలో ఇష్టమును కలిగినటువంటి వారి గురించి, ఆ విషయాలను గురించి మనకి ఇప్పటి వరకు తెలియచేయబడ్డాయి. మరి ఇంకా కృష్ణ భక్తి భావనలో ఉన్నటువంటి వ్యక్తులే అటువంటి వారికే, అంటే భక్తి యోగంలో ఉన్నటువంటి వారికి మాత్రమే ఆ భగవంతుడు తెలియబడతాడు అనేటువంటిది ఇక్కడ చెప్తూ ఉన్నటువంటి. సో కనుక ఆ విధంగా ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని కలిగినటువంటి వాళ్ళు చాలా అరుదుగా ఉంటారు అనేటువంటిది ఇక్కడ మనకి తెలియచేయబడుతూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆ భగవంతుణ్ణి
యథార్థంగా తెలుసుకోవడం అంటే శ్రీకృష్ణుడే దేవాది దేవుడు అని, సర్వకారణ కారకుడు అని, ఆదిదేవుడు గోవిందుడు అని తెలుసుకోవడం. సో దీన్నే మనకి ఆ బ్రహ్మ సంహితలో బ్రహ్మని సాక్షాత్తు బ్రహ్మనే ఆ భగవంతుణ్ణి ఈ విధంగా కీర్తిస్తూ ఉంటారు. ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అనాదిరాదిర్ గోవింద సర్వకారణ కారణం. సో మరి అటువంటి ఆ దేవాది దేవుడు, సర్వకారణ కారకుడు, ఆదిదేవుడు, గోవిందుడు అయినటువంటి ఆ కృష్ణుని తెలుసుకోవడం అనేటువంటిది అభక్తులకు చాలా కష్టము అని చెప్తారు. భక్తి మార్గంలో ఉన్నటువంటి వారికి మాత్రమే అది సాధ్యమవుతూ ఉంటుంది, సులభంగా మనకి తెలుసుకోవచ్చు అని చెప్తారు. అందుకే మనకి రూపగోస్వాముల వారు, షడ్గోస్వాములలో ఒకరైనటువంటి రూపగోస్వాముల వారు భక్తి రసామృత సింధువు, సింధువు అంటే సముద్రము, భక్తి రసామృత సింధువు అనేటువంటి గ్రంథంలో ఆయన ఈ విధంగా చెప్తారు. శృతి స్మృతి పురాణాది పంచరాత్ర విధిం వినా ఐకాంతికి హరేర్భక్తిరుత్పాతాయైవ కల్పతే. ఉపనిషత్తులు, పురాణాలు, నారద పంచరాత్రము వంటి ప్రామాణిక వైదిక సాహిత్యాన్ని విస్మరించే భగవద్భక్తి కేవలము సంఘంలో అనవసరమైనటువంటి కల్లోలమే అవుతుంది అని చెప్తారు. దేవదేవుడైనటువంటి శ్రీకృష్ణుణ్ణి యశోద యొక్క కుమారుడుగాను లేదా అర్జునుడి యొక్క సారథినిగాను అర్థం చేసుకోవడము ఆ బ్రహ్మానుభూతి కలిగినటువంటి నిరాకారవాదికి కానీ మరి ఆ పరమాత్మ అనుభూతి కలిగినటువంటి యోగికి కానీ అసాధ్యము అని చెప్తారు. ఆ భక్తి భావనలో ఉన్నటువంటి వారు మాత్రమే ఆ భగవంతుణ్ణి యథార్థంగా అర్థం చేసుకోగలరు. అందుకే ఆయన ఇక్కడ చెప్తున్నటువంటి వాళ్ళు వేలాదిగా ఉన్నటువంటి మనుష్యానాం సహస్రేషు కచ్చిద్యతతి సిద్ధయే అని ఆయన ఈ శ్లోకంలో చెప్తూ ఉంటుంది. సో ఇంకా కొనసాగిస్తూ మనకి ఆయన చెప్తూ ఉన్నారు, మనుష్యానాం సహస్రేషు. ఇదైపోయింది కదా, ఇంకా కొనసాగిస్తూ చెప్తున్నారు. భూమిరాపో నలో వాయు కమ్మనో బుద్ధిరేవ చ అహంకారమితీయం మే భిన్నా ప్రకృతిరష్టధా. సో ఇంకా ఆయన చెప్తున్నారు, ఓ అర్జున, భూమి, నీరు, అగ్ని, గాలి, ఆకాశము, మనస్సు, బుద్ధి మరియు అహంకారము అను 8 విధాలుగా నా మాయాశక్తి విభజింపబడి ఉన్నది అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఇక్కడ ఆయన చెప్తున్నటువంటి ఆ భగవద్ విజ్ఞానము అంటే భగవంతుని యొక్క ఆ సహజ స్థితి, అతని యొక్క శక్తులను విశ్లేషణ చేస్తూ ఉండేటువంటిది ఆ భగవద్ విజ్ఞానం. సో కాబట్టి మరి ఇక్కడ ఆ భగవంతుని యొక్క శక్తులలో ఒక శక్తిని గురించి ఇక్కడ చెప్తూ ఉన్నటువంటిది భూమి, జలము, అగ్ని, వాయువు, ఆకాశము, మనసు, బుద్ధి, మిథ్య, అహంకారము అనేటువంటి 8 విధాలుగా ఆ భగవంతుని యొక్క మరి ఒక భిన్న ప్రకృతి ఏర్పాటు అంటే చేయబడింది అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే మనకి ఈ భౌతిక జగత్తు కొరకు అంటే ఆ భగవంతుడు పురుషావతారాలలో మరి ప్రకృతిగా ఆయన యొక్క భగవంతుని యొక్క శక్తి ప్రకృతిగా చెప్పబడుతూ ఉండేటువంటిది. ఈ భౌతిక ప్రకృతిగా ఆ భగవంతుని యొక్క శక్తి పురుషావతారాలలో ఆయన ఇస్తారు అని చెప్తారు. ఎందుకంటే ఈ భౌతిక సృష్టి కొరకు ఆయన 3 రూపాలలో వ్యక్తీకరణ అవుతారు అని చెప్తూ ఉంటారు.
అవే 3 విష్ణు రూపాలు: మహావిష్ణువు, గర్భోదకశాయి విష్ణువు మరియు క్షీరోదక శాయి విష్ణువు అంటూ 3 విష్ణు రూపాలలో ఆయన ఈ భౌతిక సృష్టి కోసం శ్రీకృష్ణుడు యొక్క ప్రధాన అంశం 3 విష్ణు రూపాలను పొందుతూ ఉంటుంది అని చెప్తారు. అందులో మొదటిది అయినటువంటి మహావిష్ణువు మహాతత్వంగా తెలియబడేటువంటి సంపూర్ణ భౌతిక సృష్టిని, ఈ భౌతికమైనటువంటి శక్తిని సృష్టిస్తుంది అని చెప్తారు మహావిష్ణువు ద్వారా. ఇక రెండవదైనటువంటి గర్భోదక శాయి విష్ణువు అన్ని విశ్వాలలోనూ ప్రవేశించి ప్రతిదానిని వ్యక్తీకరణం చేస్తూ ఉంటుంది. ఇక మూడవ విష్ణువు అయినటువంటి క్షీరోదక శాయి విష్ణువు అన్ని విశ్వాలలో సర్వవ్యాపకంగా, ఆ సర్వవ్యాపకమైనటువంటి పరమాత్మగా విస్తరించి తెలియబడతాడు అని చెప్తారు. మరి అతడు అంటే ఈ క్షీరోదక సాయి విష్ణువు పరమాణువులలో కూడా ఉంటారు అని చెప్తారు. మరి అంటే అంత సూక్ష్మాతి సూక్ష్మంగా ఆయన వ్యక్తీకరించబడతారు అని చెప్తారు. మరి ఎవరైతే ఈ 3 విష్ణువులను గురించి అర్థం చేసుకోగలుగుతాడో అటువంటి వాడు ఈ భవబంధనాల నుండి విముక్తులవుతారు అనేటువంటిది మనకి చెప్పబడుతూ ఉంటుంది. ఎందుకంటే ఈ భౌతిక జగత్తు ఆ భగవంతుని యొక్క తాత్కాలికమైనటువంటి శక్తి ప్రదర్శన మాత్రమే అని చెప్తూ ఉంటుంటారు. మరి ఈ భౌతిక జగత్తులో జరిగేటువంటి సర్వ కలాపాలన్నీ కూడా శ్రీకృష్ణ భగవానుని యొక్క విస్తారాలైనటువంటి ఈ 3 విష్ణువుల ద్వారా జరిగేటువంటి ఈ 3 విష్ణువుల ద్వారానే అవి మనకి నిర్దేశింపబడుతూ ఉంటుంటాయి. కనుకనే మరి వీరిని ఈ పురుషులు అవతారాలుగా చెప్పబడినటువంటి భగవద్ విజ్ఞానము, మరి అంటే ఆ కృష్ణ విజ్ఞానాన్ని మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి అంశాన్ని చూస్తూ ఉంటాం. సో ఇంకా మనకి ఆ కృష్ణ భగవానుల వారు తెలియచేస్తూ ఉన్నటువంటి విషయాలను చూసినట్లయితే సో ఇంకా చెప్తూ ఉన్నారు, అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం దార్యతే జగత్తు. సో ఓ అర్జున, ఇప్పుడు చెప్పినది అపర ప్రకృతి, జీవరూపమై ఈ జగత్తంతటిని ధరిస్తూ ఉన్న నా మరొక ప్రకృతి ఇంతకంటే మేలైనది అని తెలుసుకో అర్జున అంటూ చెప్తున్నారు. ఎందుకంటే ఇంతకుముందు ప్రకృతిలో 8 ప్రధానమైనటువంటి వ్యక్తీకరణలు, భూమి, జలము, అగ్ని, వాయువు, ఆకాశము అనేటువంటి పంచమహాభూతాలు, అలాగే సూక్ష్మ అంశాలుగా ఉన్నటువంటి మనసు, బుద్ధి, అహంకారము అనేటువంటివి, అవి ఆ భగవంతుని యొక్క అపర ప్రకృతిగా చెప్పబడుతూ ఉన్నటువంటి, మరి అటువంటి దానికి భిన్నమైనటువంటి ఈ జీవరూపమైనటువంటి జగత్తునంతటిని ధరిస్తూ ఉన్నటువంటి మరొక ప్రకృతి దీనికంటే మేలైనది ఉన్నది అని తెలుసుకో అర్జున అంటూ ఆ కృష్ణ భగవానులు వారు ఇక్కడ చెప్తూ ఉన్నటువంటి అంశము. అంటే ఈ అపర ప్రకృతికి అన్యంగా ఆ భగవంతుని యొక్క పరాప్రకృతి ఉన్నది అని చెప్తున్నారు. అది ఈ భౌతికమైనటువంటి అపర ప్రకృతి వనరులను తమ స్వలాభానికి ఉపయోగించుకునేటువంటి జీవులతో కూడి ఉన్నటువంటి ఆ పరాశక్తిగా చెప్తూ ఉన్నారు. అంటే జీవులు ఆ భగవంతుని యొక్క పరాప్రకృతికి చెందినటువంటి వారు అనేటువంటిది ఇక్కడ చెప్పబడుతుంది. అంటే ఈ భౌతికమైనటువంటి పదార్థాలేమో ఆ జడ పదార్థాలు ఆ భగవంతుని యొక్క అపర ప్రకృతి కాగా, జీవులు ఆ భగవంతుని యొక్క పరాప్రకృతిగా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటివి. ఎందుకంటే ఇంతకుముందు చెప్పినట్లుగా ఆ భూమి, జలము, అగ్ని, వాయువు, ఆకాశము,
మనసు, బుద్ధి, అహంకారము అనేటువంటి ఈ తత్వాలుగా ప్రకటితమయ్యేటువంటి అది ఆ భగవంతుని యొక్క అపరశక్తి. సో అలాగే మరి ఆధ్యాత్మికమైనటువంటి జీవ వ్యవస్థలతో కూడినటువంటి అది పరాశక్తి. అంటే ఆ భగవంతుని యొక్క శక్తులు అపరశక్తి మరియు పరాశక్తిగా విభజించబడినటువంటి విషయాన్ని మనం చూస్తూ ఉన్నటువంటి ఇక్కడ చెప్తున్నటువంటి. సో ఇంకా చెప్తున్నారు ఇక్కడ, ఏతద్యోనీని భూతాని సర్వానిత్యుపదారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తతా. సో మరి ఇంకా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నది, నా ఈ రెండు ప్రకృతుల నుంచే సమస్త భూతాలు పుడుతున్నాయి అని గ్రహించు, అందువల్ల సర్వ జగత్తు ఆవిర్భవించడానికి నేనే కారణమని తెలుసుకో అర్జున. సర్వ జగత్తు ఆవిర్భవించడానికి అలాగే అవి అంతం కావడానికి నేనే కారణము అని తెలుసుకో అర్జున అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని ఈ శ్లోకంలో అంటే ఆ భగవంతుడే సర్వకారణ కారకుడు. ఈ రెండు ప్రకృతులు అంటే అపర ప్రకృతి, పరాప్రకృతుల నుంచే సమస్త భూతాలు, సమస్తమైనటువంటి జీవులు ఉద్భవిస్తూ ఉన్నాయి అని తెలుసుకో అర్జున అని చెప్తున్నాను. సో కాబట్టి ఈ రెండు ప్రకృతుల నుండే సమస్త జీవులు కూడా ఉద్భవిస్తూ ఉన్నాయి కనుక సర్వ జగత్తు ఆవిర్భవించడానికి మరియు అంతం కావడానికి ఆ భగవంతుడే కారణము అనేటువంటి విషయాన్ని మనకి ఇక్కడ తెలియచేయబడుతూ ఉన్నట్టు. ఎందుకంటే స్థితిని కలిగి ఉన్నటువంటి ప్రతిదీ కూడా భౌతిక పదార్థమైన ఆత్మ యొక్క ఫలము అనేటువంటి విషయాన్ని మనము తెలుసుకోవలసినటువంటిది. మరి ఆత్మ ఈ సృష్టికి మూల క్షేత్రము కాగా భౌతిక పదార్థము ఆత్మ చేత సృష్టించబడినది అని చెప్తూ ఉంటుంటాం. మరి ఆత్మ భౌతిక పదార్థ వృద్ధిలో ఒకానొక స్థితిలో అది సృష్టించబడలేదు. ఇంతకుముందు 2వ అధ్యాయంలో చెప్పినట్లుగా ఆత్మ అనేటువంటిది జన్మించదు, జన్మించలేదు అనేటువంటి విషయాన్ని మనకి ఆ భగవద్గీత మనకి 2వ అధ్యాయంలో కృష్ణ భగవానుల వారి ద్వారా తెలియచేసినటువంటి అంశాన్ని చూసాం. సో ఇంకా చెప్తున్నారు, మత్త పరతరం నాణ్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. సో ఇంకా చెప్తున్నారు, ఓ ధనంజయ, నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. ముత్యాలను హారంగా దారము కలిపి నిలిపినట్లు ఈ సమస్త జగత్తు నాపైనే ఆధారపడి ఉన్నది అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ భగవంతునికి మరి సంబంధించినటువంటి విషయాన్ని ఆయన చెప్తున్నారు. ఆయన ఇక్కడ నాకంటే శ్రేష్టమైన సత్యము ఇంకొకటి లేదు. మరి ఆ దారంలో ముత్యములు కుచ్చబడి ఉన్నట్లు సమస్తము కూడా నాపైనే ఆధారపడి ఉన్నది అర్జున అంటూ కృష్ణ భగవానులు వారు ఇక్కడ చెప్తూ ఉన్నారు. ఇలాగైతే ఒక అందమైనటువంటి హారం, ముత్యాల హారం ఉన్నది అనుకోండి. సో అది ఆ ముత్యాల హారము ఒక క్రమ పద్ధతిలో ఉంటేవి అంటే దానిలో ఆ దారం వలనే అవన్నీ కూడా కలపబడి ఉంటాయి. మరి ఈ జగత్తులో అన్ని కూడా సృష్టిలో ఉండేటువంటివి ప్రతిదీ ఒక క్రమ పద్ధతిలో ఉంటుంది అంటే అది ఆ భగవంతుని యొక్క శక్తి వలన మాత్రమే ఉన్నది అనేటువంటి చెప్తున్నారు. ఎందుకంటే ముఖ్యంగా ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటి అంశం ఏంటంటే ఆ పరతత్వము, పరమ పురుషుడు అనేటువంటిది నొక్కి చెప్పబడుతూ ఉన్నటువంటిది. అంటే దేవాది దేవుడు ద్వారానే ఈ పరతత్వము ఈ జగత్తంతా కూడా ఆధారపడి ఉన్నటువంటి చెప్తున్నది. అదే బ్రహ్మ సంహితలో కూడా చెప్పబడినటువంటి ఈశ్వర పరమ కృష్ణ సచ్చిదానంద విగ్రహ అంటూ ఆ బ్రహ్మ సంహితలో కూడా మరి ఈ విషయాన్నే
మరి పరతత్వము అనేటువంటిది ఆ పరమ పురుషుడే, అంటే దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడే అనేటువంటి విషయము. ఎందుకంటే ఈ విశ్వంలో తొలి జీవుడైనటువంటి బ్రహ్మతో సహా ప్రతిదీ కూడా మరి ఆ దేవతలు, మానవులు, అల్ప జంతువులు ఇవన్నీ కూడా ఆ భగవంతుడి నుండి సృష్టించబడినటువంటి అంశాలుగానే మనము తెలుసుకోవలసి. సో మరి అటువంటి ఆ పరమ పురుషుడి కంటే ఉన్నతమైనటువంటి సత్యము ఇంకొకటి లేదు అనేటువంటి విషయాన్ని మనకి ఈ శ్లోకంలో ఆ కృష్ణ భగవానులు వారే చెప్తూ ఉన్నటువంటి అంశం. ఎందుకంటే ఆయనే సర్వోత్కృష్టుడు, ఆయనే అత్యంత సూక్ష్మమైన దానికంటే సూక్ష్మమైన వాడు, అత్యంత గొప్పదానికంటే గొప్పవాడు. మరి అతడు శబ్దంగా ఉండే శృతుల ద్వారా, వేదాల ద్వారా వచ్చినటువంటి వాడు, అలాగే నిశ్శబ్దంగా ఉండేటువంటి ఆ చెట్టులాగా నిలబడి ఉండేటువంటి వాడు, ఆధ్యాత్మిక ఆకాశాన్ని ప్రకాశింప చేసేటువంటి వాడు. మరి చెట్టు ఏ విధంగా అయితే తన యొక్క వేళ్లను వ్యాపింప చేసినట్లుగా మరి ఆ భగవంతుడు తన యొక్క విస్తారమైనటువంటి శక్తులను వ్యాపింప చేస్తాడు. భౌతికము, ఆధ్యాత్మికము అనేటువంటి పలు రకాలైనటువంటి శక్తులు, ఏదైతే అపరశక్తి భౌతిక శక్తిగా చెప్పబడుతుంది, పరాశక్తి ఆధ్యాత్మికము, అలా శక్తుల ద్వారా సర్వవ్యాప్తి అయి ఉండేటువంటి ఆ భగవంతుడే పరతత్వము అనేటువంటిది మనకి ఈ శ్లోకం ద్వారా తెలియచేయబడుతూ ఉన్నటువంటి. అందుకే ఆయన అంటున్నాడు, మత్త పరతరం నాణ్యత్ కంచిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవా అంటూ చెప్పబడినటువంటి ఈ శ్లోకంలో. సో ఇంకా మరి ఆ భగవంతుడు యొక్క శక్తులు ఏ విధంగా ఈ భౌతిక ఆధ్యాత్మిక జగత్తులో విస్తరించి ఉన్నాయి అనేటువంటి విషయాలను కూడా మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది మనం చూడవచ్చు. సో మరి ఇక్కడ చెప్తూ ఉన్నారు, రసోహముప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వ వేదేషు శబ్దకే పౌరుషం నృషు. సో ఇంకా చెప్తూ ఉన్నారు ఆ భగవంతునికి సంబంధించినటువంటి విషయాలను గురించి మనకి ఇక్కడ తెలియచేస్తూ ఉన్నటువంటిది. రసోహమప్సు, రసహ అంటే రుచి, అహం అంటే నేను, అప్సు అంటే నీటి. ఓ కుంతి కుమారుడా, కౌంతేయ అంటున్నారు, ఓ కుంతి కుమారుడా రసోహం అప్సు అంటే నీటిలోని రుచిని నేను అని చెప్తున్నాను. ఇంకా ప్రభాస్మి శశి సూర్యయోహో అంటూ చెప్పబడుతున్నటువంటిది. ఇక్కడ ప్రభ అంటే కాంతి, అస్మి అంటే నేను, అంటే ఆ శశి సూర్యయోహో అంటూ చెప్తున్నాను. ఆ సూర్య చంద్రులలోని కాంతిని నేనే. అలాగే ప్రణవ సర్వవేదేషు, వేదాలలోని ఓంకారమును నేను, ప్రణవనాదమైనటువంటి ఆ ఓంకారమును నేను అని చెప్తున్నాను. శబ్దకే పౌరుషం ఋషు అంటూ చెప్తున్నాను. ఆకాశంలోని శబ్దమును నేను, నరులలోని సామర్థ్యమును నేనే అంటూ ఆ కృష్ణ భగవానుడు, అంటే ఆ భగవంతుని యొక్క నానా రకాలైనటువంటి భౌతిక ఆధ్యాత్మికమైనటువంటి శక్తులు ఏ విధంగా సర్వవ్యాప్తమై ఉన్నాయో అనేటువంటిది ఈ శ్లోకం మనకి తెలియచేస్తూ ఉన్నటువంటిది. ఎందుకంటే భగవంతుడు మొట్టమొదటగా మరి అతని యొక్క వివిధ శక్తుల ద్వారా తెలియచేయబడతాడు అని చెప్తుంటారు. మరి ఆ విధంగా నిరాకారంగా ఆ భగవంతుడు అనుభూతమయ్యేటువంటిది. సో మరి అలాగే మరి ఇంకా ఆయన చెప్తున్నటువంటి ప్రభాస్మి శశి సూర్యయోహ అంటూ చెప్తుంది. ఆ సూర్యమండలంలో సాకారుడైనటువంటి ఆ దేవత తన
సర్వ వ్యాపక శక్తి అయినటువంటి కాంతి, సూర్యకాంతి ద్వారా తెలియచేయబడేటువంటిది. సో మరి ఆ సూర్యకాంతి కూడా భగవంతునిది అని చెప్తారు. అలాగే మనకు రాత్రి సమయంలో ఆ ప్రకాశమైనటువంటి కాంతి, ఆ వెన్నెల, చంద్రుడి ద్వారా వచ్చేటువంటి ఆ వెన్నెల కాంతి కూడా ఆ భగవంతుడే. అలాగే నీటిలోని రుచి ఆ భగవంతుడు అని చెప్తూ ఉన్నారు. సో ఆ విధంగా భగవంతుడు ఆయన నిరాకారంగా మనకి వ్యక్తమయ్యేటువంటి అంశాలను ఇక్కడ మనము ఈ వీటి ద్వారా తెలుసుకునేటువంటి అంశం. సో మరి ఏమి అనేటువంటి విషయాన్ని ఆయన ఇక్కడ మనకి చెప్తూ ఉన్నారు. నీటిలోని రుచిని ఆయన చెప్తున్నారు, సూర్య చంద్రులలో వెలుగు ఆయన చెప్తున్నారు, వేద మంత్రాలలోని ఓంకారము ఆయన, అలాగే ఆకాశంలోని శబ్దము, మానవులలోని సామర్థ్యము, భూమి యొక్క సువాసన, అగ్ని యొక్క వేడి, జీవించేటువంటి జీవులలోని జీవనము, తపస్సులలోని తపస్సు, సమస్త జీవులలోని ఆది బీజము, ఈ సమస్త అస్తిత్వ కాలంలో ఉండేటువంటి వాటిలోని ఆది బీజము, బుద్ధిశాలులలోని బుద్ధి, అలాగే శక్తిమంతులలోని ఆ పరాక్రమము, మరి బలవంతులలోని రజో తమో గుణాలకు భిన్నమైనటువంటి బలము ఆయనని, అలాగే ధర్మసూత్రాలకు విరుద్ధంగా లేనటువంటి మైథున క్రియ ఆ భగవంతుడే అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మరి ఆయన సూర్య చంద్రులలో కాంతి, ఎందుకంటే ఆ నిరాకార తేజమైనటువంటి బ్రహ్మజ్యోతి నుండి వెలువడేటువంటి ఇది. అలాగే ప్రణవం అంటే ప్రతి వేదమంత్రము మొదట్లో ఉండేటువంటి దివ్య ఓంకార నాదము ఆ భగవంతుని సంబోధిస్తుంది అని చెప్తారు. అలాగే ఇంకా ఆయన చెప్తూ ఉన్నటువంటి దాంట్లో ఆయన నేను భూమి యొక్క మూల సుగంధమును అని చెప్తూ ఉన్నారు. మరి ఇక్కడ ఆ పుణ్యం అనేది మూలమైనటువంటిదిగా చెప్తూ ఉంటారు. పుణ్య సుగంధము, భూమి యొక్క మూల సుగంధము నేను అని చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే ఆ భూమిలో, జలంలో లేదా అగ్నిలో, వాయువులో ప్రత్యేకమైనటువంటి వాసన, సుగంధము ఉన్నట్లుగా మనం చూస్తూ ఉంటుంటాం. ఎందుకంటే మనకి భూమి యొక్క సువాసన, సుగంధం, భూమిలో ఉండేటువంటి సుగంధం ద్వారా ఆయన ఆ భగవంతుని యొక్క అనుభూతిని మనం పొందవచ్చు అనేటువంటి విషయాన్ని చెప్తుంటారు. అలాగే అగ్నిలో ఉండే, అగ్ని ద్వారా వ్యక్తమయ్యేటువంటి, అనుభూతమయ్యేటువంటి వేడిమి ఆయన అనేటువంటిది మనకు చెప్తూ ఉన్నారు. అలాగే జీవులు జీవించి ఉన్నాయి అంటే అవి వాటిలో ఉండేటువంటి ప్రాణం ద్వారా మనం జీవించి ఉన్నాము అనేటువంటి తెలుసుకుంటుంటాం. సో కాబట్టి మరి ఆ విధంగా జీవులలో ఉండేటువంటి జీవము ఆ భగవంతుని యొక్క శక్తిగా చెప్తూ ఉన్నటువంటిది. సో కాబట్టి ప్రతి దానికి మూలము ఆ కృష్ణ భగవానుడే అనేటువంటి విషయాన్ని మనము చూస్తూ ఉన్నటువంటిది. అలాగే ఆ సర్వజీవులకు సనాతనమైనటువంటి బీజము ఆ భగవంతుడే అనేటువంటిది మనకి తెలుపబడుతూ ఉన్నటువంటి విషయం. అలాగే బుద్ధిమంతులలోని బుద్ధి ఆ భగవంతుడే అనేటువంటిది. ఇక్కడ బీజము అంటే విత్తనం, శ్రీకృష్ణుడే సమస్తానికి విత్తనము అని చెప్తారు. అంటే చర అచర జీవులన్నింటికి కూడా ఆయనే. నానా రకాలైనటువంటి జీవులు, పశువులు, పక్షులు, మానవులు, పలు రకాలైనటువంటి ఇతర కదిలేవి, కదలలేనటువంటి అన్ని జీవులు కూడా, మరి సాధారణంగా ప్రతి జీవి కూడా, ఏ జీవైనా ఈ సృష్టిలో ఉండేటువంటి 84 లక్షల రకాలైనటువంటి జీవజాతుల్లోనే వస్తాడు అని చెప్తూ ఉంటారు. అందులో కొన్నేమో కదిలేవి, కొన్నేమో కదలనివి, కొన్నేమో నీటిలో ఉండేవి, కొన్నేమో నీటిలోనూ బయట ఉండేవి, కొన్ని భూమిపైన మాత్రమే ఉండేవి, కొన్ని గాలిలో ఎగురుతూ ఉండేవి. సో ఆ విధంగా ఈ 84 లక్షల రకాలైనటువంటి ఈ జీవుల్లో ఏవైనా జడమైన, ఏవైనా వాటన్నిటికీ ప్రాణ బీజము శ్రీకృష్ణ భగవానుడే అనేటువంటిది మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది.
ఆ శ్రీకృష్ణుడే పరబ్రహ్మము, పరమపురుషుడు, ఆ బ్రహ్మము నిరాకారము, అలాగే పరబ్రహ్మము సాకారుడు. సో ఆ విధంగా సాకార నిరాకారాలు అవన్నీ కూడా భగవంతుని యొక్క తత్వమే అనేటువంటిది. సో ఆ శ్రీకృష్ణ భగవానుడే ఈ భౌతిక జగత్తులో ప్రతిదాన్ని పోషిస్తూ ఉన్నటువంటి విషయాన్ని మనము ఇక్కడ తెలుసుకునేటువంటి, ఇంకా ఆయన చెప్తున్నటువంటి బలవంతులలోని బలము ఆయన అనేటువంటి చెప్తున్నారు. అంటే కామ రాగాలు లేనటువంటి బలము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగా చెప్పబడుతుంది. అలాగే ధర్మ విరుద్ధము కానటువంటి మైథున భోగము ఆ భగవంతుని యొక్క ప్రాతినిధ్యంగానే చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే మైథున భోగము అనేటువంటిది సంతాన అభివృద్ధి కొరకే గాని ఇతరానికి కాదు అంటూ చెప్తూ ఉంటుంటారు. సో ఆ విధంగా మరి ఆ సంతానాన్ని కృష్ణ భక్తి భావనలో ఉండేటువంటి సంతానం కోసం తల్లిదండ్రులు మరి ఆ బాధ్యతను స్వీకరించాలి అనేటువంటిది చెప్తూ వచ్చినటువంటి అంశాలను మనము ఇక్కడ చూడవచ్చు. కృష్ణ. సో ఇంకా చెప్తూ ఉన్నారు మనకి ఇక్కడ ఈ అధ్యాయంలో, ఏ చైవ సాత్వికా భావ రాజసాస్తమశ్చమసాచయే మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో మరి ఇక్కడ ఇంకా చెప్తూ ఉన్నారు, ఏ అంటే ఏవైతే, చ మరియు ఏవా అంటే నిశ్చయంగా, సాత్వికా భావ అంటే సత్వగుణంలో ఉన్నటువంటి జీవుని యొక్క భావాలు, రాజసాహ తామసాహ అంటే ఆ రజోగుణంలోవి తమో గుణంలో ఉండేటువంటి భావాలు, మరి మత్త ఏవ ఇతి అంటే అవన్నీ నా నుండే ఉద్భవించాయి అనేటువంటిది చెప్తున్నది. అంటే ఇక్కడ ముఖ్యంగా ఆ భగవంతుడు చెప్తున్నారు ఈ 12వ శ్లోకంలో, సత్వగుణము, రజోగుణము లేదా తమో గుణము, మరి ఈ గుణానికి చెందినటువంటి జీవుల యొక్క భావాలన్నీ నా శక్తి వల్లనే కలిగాయి అని తెలుసుకోవలసింది అర్జున అంటూ చెప్తున్నా. మరి నేను ప్రకృతి త్రిగుణాల ఆధీనంలో లేను, నాలోనే అవి ఉన్నాయి అని చెప్తున్నారు. ఎందుకంటే ఒక భావనలో చెప్పాలంటే మరి సమస్తము ఆయనే సమస్తమైనప్పటికీ కూడా, ఆ భగవంతుడే సమస్తము అయినప్పటికీ కూడా ఆయన సర్వస్వతంత్రుడు కనుక మరి ప్రకృతి గుణాల యొక్క ఆధీనంలో ఆయన ఉండరు. ఎందుకంటే దానికి విరుద్ధంగా అవే ఆయన యొక్క ఆధీనంలో ఉన్నటువంటి, ఎందుకంటే ప్రపంచంలోని భౌతిక కార్యాలన్నీ కూడా ప్రకృతి త్రిగుణాల యొక్క ఆధీనంలోనే నడపబడుతూ ఉంటాయి అని చెప్తూ ఉంటుంటా. మరి ఈ ప్రకృతి గుణాలన్నీ కూడా అంటే ఏంటి, సత్వ రజో తమో గుణాలన్నీ ఆ దేవదేవుని నుండే ఉత్పన్నమైనవి, అంటే శ్రీకృష్ణుని నుండే ఉత్పన్నమైనవి అని చెప్తారు. అందుకే ఆయన వాటి చేత ప్రభావితుడు కాడు అని చెప్తారు. ఎందుకంటే ఒక ప్రభుత్వం ఒక చట్టాన్ని తీసుకొస్తే మరి ఆ సామాన్యమైనటువంటి జనాలు ఆ చట్టానికి లోబడి పనిచేస్తారు. ఆ తెచ్చినటువంటి చట్టము లేదా రాజు దానికి లోబడి పనిచేయవలసినటువంటి అవసరము. సో కనుక ఇక్కడ మరి ఈ గుణాలు ఆ భగవంతుని యొక్క ప్రాతినిధ్యాలుగా కనుక ఆయన ఆధిపత్యం ఆయన యొక్క మరి లో అవి ఉంటాయి, ఆయన యొక్క మార్గదర్శకంలో అవి పనిచేస్తున్నాయి తప్ప వాటి మార్గదర్శకంలో ఆయన పనిచేయడు. అంటే ఈ ప్రకృతి త్రిగుణాలకు ఆయన ప్రభావితుడు కాడు అనేటువంటి విషయాన్ని మనకి ఇక్కడ చాలా స్పష్టంగా తెలియచేయబడుతూ ఉన్నటువంటిది. సో ఇంకా చెప్తూ ఉన్నారు, త్రిభిర్గుణ గుణమయైర్భావైః ఏబి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్య పరమవ్యయం.
త్రిభిహి అంటే మూడు అనే అర్థం ఇక్కడ. గుణమయై ఆ త్రిగుణాలతో కూడినటువంటి, అదే ఇక్కడ చెప్తున్నారు. సత్వగుణము, రజోగుణము, తమో గుణము అనేటువంటి ఈ మూడు గుణాల ద్వారా మోహితులైనటువంటి మొత్తం ప్రపంచము ఆ గుణాలకు అతీతుడను, నశింపు లేనివాడను అయిన నన్ను తెలుసుకోలేక ఉన్నది అర్జున అంటూ చెప్తూ ఉన్నట్టు. సో ముఖ్యంగా సమస్త జగత్తు ప్రకృతి త్రిగుణాల చేత మోహితమై ఉంటుంది అని చెప్తారు. అదే మాయ. మాయ అంటే వాస్తవము కానటువంటిది, భ్రమ మాయ అంటే ఒక రకంగా. సో మరి ఈ త్రిగుణాల చేత మోహితులైనటువంటి ఈ జీవులు ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని ఈ ప్రకృతికి అతీతుడని అర్థం చేసుకోలేకపోతూ ఉన్నటువంటిది. ఎందుకంటే చాలా మంది ఆయన ఒక పురాణ పురుషుడు, ఆయన మనలాగానే ఉన్నటువంటి వాడు, ఆయన కూడా ఈ ప్రకృతి ధర్మాల నుండి బయటపడలేకపోయాడు అని చెప్తూ ఉండేటువంటి వాళ్ళు ఎంతో మంది ఉంటారు. ఆయన దేహం కూడా మనలాంటిదే, ఆయన కూడా మనలాగానే కొంతకాలం తర్వాత ఈ దేహాన్ని చాలించి వేశాడు అనేటువంటి ఒక భావనలో ఉంటారు. కానీ ఆయన దేహము మనకి భిన్నమైనటువంటిది. ఆయన శరీరము ఆధ్యాత్మికమైనటువంటిది, మనది పెరిగి కొంతకాలం ఉండి నశించిపోయేటువంటిది. సో మనం శ్రీకృష్ణ భగవానుని ఎక్కడ చూసినా ఆయన నవయవ్వనవంతుడుగానే చూస్తాము. ఎక్కడ కూడా శ్రీకృష్ణ భగవానుడు సుమారుగా 135 సంవత్సరాలు ద్వాపర యుగంలో కలియుగ ప్రారంభానికి ముందు ఉన్నాడు అని చెప్తారు. ఎక్కడ కూడా ఆయన్ని ఒక అంటే వయసు మళ్ళినటువంటి వాడుగా కృష్ణుడి కనిపించడు మనకి. ఆయన ఎప్పుడు కూడా నవయవ్వనంలో ఉన్నటువంటి వాడుగానే కనిపిస్తూ ఉండేది. సో మరి అందుకే ఈ గుణాల చేత మోహితులైనటువంటి సాధారణమైనటువంటి జనసామాన్యము ఆ గుణాలకు అతీతుడైనటువంటి నశింపులైనటువంటి వాడైనటువంటి ఆ భగవంతుని సరిగా యథార్థంగా అర్థం చేసుకోలేకుండా ఉన్నారు అని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఈ ప్రకృతి ప్రభావంలో ఉన్నటువంటి ప్రతి జీవుడు ఒకానొక రకమైనటువంటి దేహాన్ని కలిగి ఉండి దానికి అనుకూలంగా మనం ఇప్పుడు మానవులైనటువంటి వాళ్ళు ఒక రకంగా, జంతువుల్లో ఒక రకంగా, జంతువుల్లో కూడా వివిధ రకాలైనటువంటి జంతువులు వివిధ రకాలుగా. సో కాబట్టి ఆ దేహానికి అనుకూలంగా ప్రత్యేకమైనటువంటి మానసిక శారీరక కలాపాలను కలిగి ఉంటాడు అని చెప్తారు. ఎందుకంటే కొన్ని ఉంటాయి, కొన్ని జంతువులు చేసేటువంటి కార్యకలాపాలు భిన్నంగా ఉంటాయి. సో మరి అలాగే ఈ గుణాలను అనుసరించి కూడా మానవులు కూడా భిన్న రకాలుగా ఉంటారు. సత్వగుణంలో ఉన్నటువంటి వారు బ్రాహ్మణులు అని, రజోగుణంలో ఉన్నవారు క్షత్రియులు అని, రజోగుణము తమో గుణంలో ఉన్నటువంటి వారు వైశ్యులు అని, అలాగే ఇక పూర్తిగా తమో గుణంలో ఉన్నటువంటి వారు శూద్రులుగా పిలువబడేటువంటిది. ఇంకా వీరికంటే ఈ త్రిగుణాల కంటే కూడా అల్పులైనటువంటి వాళ్ళు పశువులు లేదా పశు జీవనము కలిగినటువంటి వాళ్ళుగా పిలువబడేటువంటిది. సో మరి ఆ విధంగా మరి వివిధ రకాలైనటువంటి గుణ స్వభావాలను బట్టి మనకున్నటువంటి మానవులు ఇవన్నీ కూడా ఈ మాయా ప్రభావంతో మనము భగవంతుడితో మనకున్నటువంటి సంబంధాన్ని మర్చిపోయి ఈ తాత్కాలికమైనటువంటి వాటి కోసమే మనము ఆ ఇంద్రియ భోగ వాంఛలలో నిమగ్నమై ఉండి ఆ విధంగా మనము కొనసాగుతూ ఉన్నటువంటి విషయాలను తెలియచేస్తూ ఉన్నటువంటిది. ఎందుకంటే మానవులు, దేవతలు, పశువులు ఇత్యాది అనేక రకాలైనటువంటి జీవులు ఉన్నటువంటివి. వారిలో ప్రతి ఒక్కరూ కూడా ఆ వివిధ రకాలుగా ఉన్నటువంటి ఈ జీవుల్లో మరి ప్రతి ఒక్కడు ఈ ప్రకృతి గుణాలకు లోబడి, మాయకు లోబడి మరి పనిచేస్తూ ఉండి ఆ భగవంతుడు దీనికి భిన్నంగా ఆ దివ్యుడైనటువంటి భగవంతుడిని మర్చిపోయి ఆ రజోగుణ ప్రభావం వలన మరి ఆ పరబ్రహ్మమును దాటి ముందుకు పోలేకుండా పోతూ ఉన్నారు అనేటువంటి విషయాన్ని, అంటే ఆ భగవంతుడిని సర్వ ఐశ్వర్యవంతుడైనటువంటి సకల సౌందర్యము, సకల ఐశ్వర్యము, సకల జ్ఞానము, సకల బలము
యశస్సు, వైరాగ్యము అన్నీ కలిగి ఉన్నటువంటి ఆ భగవద్ రూపం ముందు వారందరూ కూడా మోహితులమై మనము మరి ఆ భగవంతుణ్ణి అర్థం చేసుకోలేకుండా పోతున్నాము అనేటువంటి విషయాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. హరే కృష్ణ. సో మరికొన్ని శ్లోకాలు ఈ అధ్యాయానికి సంబంధించినవి రేపటి క్లాసులో చూద్దాము. హరే కృష్ణ. సో ఎవరికైనా ఏవైనా